సార్ ఇంకా దగ్గుతో పాటు చాలా మందికి జ్వరం వస్తూ ఉంటది, మళ్ళీ ఒక్కొక్కసారి దగ్గి షార్ట్నెస్ ఆఫ్ బ్రెత్, ఆ బ్రీతింగ్ ప్రాబ్లం కూడా వస్తూ ఉంటుంది సార్. సో దీన్ని ఏమని ఇండికేట్ చేయాలి అసలు? దగ్గుతో జ్వరం వచ్చేటప్పుడు యాక్చువల్గా అది ఇన్ఫెక్షన్ రిలేటెడే. బ్రాంకైటిస్లో రావచ్చు, ఆస్తమాలో రావచ్చు, ట్యూబర్క్యులోసిస్తో రావచ్చు. వీటిల్లో ఇట్లా రకరకాల వాటిల్లో వస్తుంది. వాటికి కంపల్సరీగా వైద్యుని సంప్రదించే వైద్యం చేయించుకోవాలి. దగ్గి ఆ దగ్గులో గ్యాప్ లేక బ్రీతింగ్ ప్రాబ్లం రావడం, ఎస్ఓపి రావడం అనేది ఇది కొంచెం ఇబ్బందికరమైన విషయమే. అటువంటి వాళ్ళు ఆ ఇన్స్టెన్స్ ఆఫ్ టైంలో, ఆ పరిస్థితుల్లో అప్పటికి మాత్రము బ్రీత్ హోల్డింగ్ టెక్నిక్ యూజ్ చేసి టెంపరీగా సప్రెస్ చేసుకోవచ్చు. వెంటనే ఒక వైద్యుని సంప్రదించాలి. ఇప్పుడు మనము యోగాల్లో ప్రాణాయామ చేస్తాం కదా, ప్రాణాయామాలో పూరకము గాలి పీల్చుకోవడం, కుంభకము హోల్డ్ చేసి ఉండడం, రేచకడం, బయటకు వదలడం అని ఉంటాం కదా. ఆ కుంభకము రేచకము అనేది మన కంట్రోల్లో కనుక ఉంటే కంటిన్యూస్గా వస్తున్న దగ్గుని మనము హోల్డ్ చేయడానికి అవకాశం ఉంటుంది. ఎట్లాగా నేను మొదట్లో చెప్పున్నదే మరలా రిపీట్ చేస్తున్నాను. గాలి బాగా పీల్చుకోవడము, హోల్డ్ చేసి చాలా స్లోగా ముక్కు ద్వారా లేదంటే నోటి ద్వారా స్లోగా వదులుతూ ఉన్నట్లయితే అప్పటికి టెంపరీగా అది ఎటువంటి దగ్గైనా కంట్రోల్ అవుతుంది. వెంటనే ఒక వైద్యుని సంప్రదించి దానికి తగిన వైద్యం చేయించుకోవాలి. ఎక్కడ తగ్గటం లేదంటే మా దగ్గరికి వచ్చేసేయండి, మేము తగ్గిస్తాం. అది పెర్సిస్టెంట్ కఫ్ కానివ్వండి, ఏదైనా కూడా తగ్గిస్తాం, ఇబ్బంది ఏమీ లేదు. ఇంకా ఈ దగ్గులు చెప్పేటప్పుడు తులసి ఆకులు ప్రతిరోజు ఉదయం పరిగడుపుని తీసుకున్నట్లయితే దగ్గు రాకుండా, రెస్పిరేటరీ యాక్ట్ ఇన్ఫెక్షన్, జలుబు దగ్గు రాకుండా ఉండడము, ప్లస్ ఇమ్యూనిటీ పెరుగుతుంది. దాంతోపాటు ఈ తమలపాకు అంటాము కదా, తాంబూలపత్రం, దాంట్లో కొద్దిగా అంత పచ్చకర్పూరం, ఒక చీమతలకాయ, గండు చీమతలకాయ అంత పచ్చకర్పూరం పెట్టి దాన్ని మడత పెట్టి బుగ్గన పెట్టి కొరుకుతూ లైట్గా నములుతూ స్లోగా మింగుతూ ఉన్నట్లయితే అప్పుడు కూడా పర్సిస్టెంట్ కఫ్ లాంటివి ఉన్న వాళ్ళకి సప్రెస్ అవుతుంది, కంట్రోల్ అవుతుంది. ఫర్దర్గా రీజన్ రూల్ అవుట్ చేసుకోవాలి, లేదంటే డాక్టర్ దగ్గరికి వెళ్తే ఆయన చూసి ఏంటని చెప్తాడు, దాన్ని ఫాలో అయితే సరిపోతుంది. సార్ ఇవి పరగడుపుని తీసుకోవాలా? మళ్ళీ తులసి ఆకులు కూడా ఎన్ని తీసుకోవాలి? ఇక తులసి ఆకులు తినమన్నాం కదా అనేసి చాలా తింటారు. తులసి ఆకులు వయస్సును, మనిషి బరువును బట్టి లెక్క వేయాలి. ఆకు సైజు అంచనా ఉండదు కాబట్టి రఫ్గా చెప్పడం జరుగుతుంది. 5 లేదా 6 తులసి ఆకులు ఉదయం పరిగడుపున తింటూ ఉన్నట్లయితే మంచిది. ఈ తాంబూలములో పెట్టుకునే పచ్చకర్పూరం సిస్టమ్ కూడా ఉదయం పరిగడుపును తీసుకున్నట్లయితే మంచిది. ఇన్ కేసు ఉదయం పరిగడుపును దొరకలేదు, మధ్యాహ్నం సాయంత్రం అయినా కూడా పచ్చకర్పూరం టెక్నిక్ వాడవచ్చు. తులసి ఆకులు మాత్రం ఉదయం పరిగడుపునే తీసుకోండి, చాలా ఉపయోగపడతాయి. సరే, ఏవైనా మెడికేషన్స్ వస్తే ఇప్పుడు సింపుల్గా రెడీమేడ్గా దొరికేటువంటి పౌడర్స్ చెప్తాను. అవే ట్యాబ్లెట్ ఫామ్లో కూడా ఉంటాయి ఆయుర్వేదిక్వి. సీతోపలాది చూర్ణం అని ఒకటి, తాళిశాది చూర్ణం అని ఒకటి. ఈ 2 ఎక్కువ మందులు డైరెక్ట్గా ప్రయోగాలు చేస్తారు, ఎక్కువ మందులు దీంట్లో వద్దు. ఇవి వాడవచ్చు. వేరే లిక్విడ్ ఫాము, ఇంకా ట్యాబ్లెట్ ఫాము, కొన్ని భస్మాలు, ఇవన్నీ కూడా ఉంటాయి. తీవ్రతను బట్టి అవన్నీ ఇస్తున్నప్పుడు ఖచ్చితంగా ఎటువంటి దగ్గైనా కూడా తగ్గుతుంది. ఈ సీతోపల తాళిశాది చూర్ణము ట్యాబ్లెట్లు తీసుకునే పని అయితే 3 పూట్ల ఒక్కొక్క ట్యాబ్లెట్ చప్పరించవచ్చు. పౌడర్ తీసుకున్నట్లయితే దాదాపు ఒక 3 గ్రాముల మోతాదులో 3 సార్లు తీసుకోవచ్చు. నోట్లో వేసుకొని చప్పరించడమే. కొంచెం స్వీట్ ఉంటుంది, డయాబెటీస్ ఉన్న వాళ్ళు మాకు ఇంకా షుగర్ పెరిగిపోతుందేమో అని భయపడాల్సిన అవసరం లేదు. ఒక లెస్ దాన్ 10 పాయింట్స్ షుగర్ లెవెల్ ఫ్లక్చుయేట్ అవుతుంది. దాంతో యూజువల్గా ప్రమాదం ఏమీ ఉండదు. ఈ మెడిసిన్ ఆపిన వెంటనే అది మళ్ళీ నార్మల్ ఉంటుంది. ఆ ఫ్లక్చుయేషన్ వచ్చిన లెస్ దాన్ 10 యూనిట్స్ కూడా నార్మల్ అవుతుంది. సార్ అందరికీ డౌట్, మీరు అన్నట్టుగా వాళ్ళు మెడికేషన్స్ కూడా తీసుకుంటారు, అంటే బెనెడ్రిల్లో ఏదో ఒక సొల్యూషన్స్ తీసుకుంటూ ఉంటారు. వాళ్ళకు ఒక డౌట్, ఇది తీసుకున్నప్పుడు ఇవి తీసుకోవచ్చా, ఎంత టైం గ్యాప్లో తీసుకోవాలి? యాక్చువల్గా ఆయుర్వేద విధానంలో అవస్థాపాక, నిష్ఠాపాక అని ఉంటాయి, వివరించబడి ఉన్నాయి. వాటి ప్రకారంగా ఏదైనా మనము తీసుకున్నటువంటి ఆహారము, మెడిసిన్ ఇవి తీసుకున్నప్పుడు 1 గంట కాల వ్యవధిలో అవి పీల్చుకోవడం, అబ్జార్బ్ అవుతాయి బాడీలోకి. కాబట్టి ఆయుర్వేద మందులు వాడుతున్నట్లయితే వేరే మందులు కూడా ఏమైనా వాడుతున్నారు, దగ్గుకు సంబంధించినవి వేరే ఏదో వాడుతున్నారు, అవి 2 కలిపి వాడే అవసరం సహజంగా ఉండదు. కొన్ని సందర్భాల్లో ఇది ఖచ్చితంగా వాడి తీరాలి అనే కండిషన్ ఉంటుంది. అటువంటప్పుడు 2 వాడాల్సిన అవసరం ఉందనుకోండి,
ఆ మెడిసిన్కి ఈ మెడిసిన్కి 1 గంట గ్యాప్ ఇచ్చి వాడవచ్చు. అబ్జార్ప్షన్ అనేది ప్రాపర్గా ఉంటుంది. 2 మెడిసిన్స్ కలిపి వేసుకుంటే వీటికి వాటికి యూజువల్గా ఇంటరాక్షన్ ఏమి ఉండదు, రియాక్షన్ కూడా ఏమీ రాదు యూజువల్గా కొన్నిటికి తప్పించి. అలా 2 కలిపి వేసుకున్నప్పుడు అబ్జార్ప్షన్ అనేది ఏవి తొందరగా లోపల బాండ్ ఫామ్ చేసుకోగలవు అవి అబ్జార్బ్ అవుతాయి, మిగతాయి బయటికి వెళ్ళిపోతాయి. అంత అబ్జార్బ్ చేసుకోవడానికి అక్కడ అబ్జార్బ్ చేసుకునే సెల్స్ రెడీగా ఉండవు, కొన్నే ఉంటాయి. సో 1 అవర్ గ్యాప్ ఇచ్చి వేసుకుంటే మొదట తీసుకున్న మెడిసిన్ లోపలికి వెళ్ళి పనిచేస్తూ ఉంటుంది. తర్వాత రెండో మెడిసిన్ ఆ ప్రాబ్లంకు రిలేటెడ్ ఇంకొక కాంప్లికేషన్ తగ్గించే మెడిసిన్ ఉంటుంది యూజువల్గా రెండోది. అది 1 అవర్ తర్వాత తీసుకుంటే సరిపోతుంది, ఏమీ ఇబ్బంది ఉండదు. వేడి నీళ్ళు మాత్రమే తాగుతూ ఉండాలి, గార్గిలింగ్ చేస్తూ ఉండాలి. అప్పుడు ఈ మెడిసిన్ 2 కూడా తీసుకోవచ్చు. ఇంకొకటి దీని తర్వాత మళ్ళీ సహజంగా ఉండే డౌట్ ఏంటంటే పులిసినవి తినకూడదు. కొన్ని ఫుడ్స్ లైక్ టొమాటోస్ కానీ చింతపండు కానీ ఇలా తినకూడదు అంటారు సార్. ఎటువంటి ఫుడ్స్ తినాలి ఈ టైంలో? దగ్గు ఉన్న వాళ్ళకి సిట్రస్ ఫుడ్ పులుపుగా ఉన్నది ఏది తీసుకున్నా కూడా దగ్గు పెరుగుతుంది అనేది నిజమే. యూజువల్గా అప్పర్ రెస్పిరేటరీ ట్రాక్ట్లో కనుక ఉన్నట్లయితే మనకు క్లియర్గా తెలుస్తుంది. లోవర్ రెస్పిరేటరీ ట్రాక్ట్లో ఉంటే అంత తొందరగా తెలుసుకోలేము. ఇప్పుడు టమాటా తినవద్దు, ద్రాక్ష పండ్లు తినవద్దు, నిమ్మపండు తినవద్దు, పుల్లగా ఉన్నాయి కాబట్టి అంటారు. తినకపోతే మంచిదే, మరి తప్పనిసరిగా తినేవి కొన్ని ఉంటాయి కదా. టమాటా కూరలో ఒకటి వేస్తారు కదా సహజంగా. అట్లా తినినప్పుడు తినిన వెంటనే 1 గ్లాసు వేడి నీళ్ళు తాగితే దానివలన వచ్చే నెగిటివ్ ఇంపాక్ట్ పోతుంది. సో ఎటువంటి భయం లేకుండా తినవచ్చు. ఎక్కువగా స్వీట్ ఉండేవి కానీ ఎక్కువ పులుపు ఉండేవి కానీ తినకపోతేనే మంచిది. అవి లోపలికి వెళ్ళేప్పుడు గొంతులోంచి వెళ్ళేటప్పుడు అవి టచ్ అవుతూ పోతాయి కదా గొంతులో. ఆ టచ్ అవుతూ ఉన్న భాగంలో కొంచెం ఇరిటేషన్ వచ్చే అవకాశం కూడా ఉంటుంది. కాబట్టి లాస్ట్లో కొద్దిగా వేడి నీళ్ళు తాగితే తీసుకోవచ్చు అవి. సార్ అసలు రెస్పిరేటరీ ఇన్ఫెక్షన్ ద్వారా వచ్చిన కాఫ్ అని ఎలా తెలుస్తుంది సార్? రెస్పిరేటరీ ఇన్ఫెక్షన్ ద్వారానే కాఫ్ వస్తుంది. రెస్పిరేటరీ ఇన్ఫెక్షన్ లేకుండా వచ్చే కాఫ్ ఏదైతే ఉందో అది టెంపరరీ. ఓకే. అది ఒక ఉదాహరణ చెప్తే, రెస్పిరేటరీ ఇన్ఫెక్షన్ ఉండి వచ్చినటువంటి కాఫ్ వేరే సిమ్టమ్స్ని కూడా చూపిస్తుంది. అది జ్వరము కావచ్చు, బాడీలో కొంచెం నలతగా ఉన్నట్లుగా అనిపిస్తుంది, జ్వరము కాకుండా కూడా ఏదో కొంచెము తేడాగా ఉంది అని అనిపిస్తుంది. ప్లస్ స్ఫుటము వచ్చే అవకాశము, కఫం వచ్చే అవకాశం ఉంటుంది. ప్లస్ మనకి ఈ బ్రీత్ చేసేటప్పుడు స్ఫుటం తయారైంది బయటికి రావటంలా అని కొన్ని సిమ్టమ్స్ తెలుస్తాయి. ఇవి రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్ ద్వారా వస్తాయి. ఇవే ఉంటాయి మ్యాక్సిమం. ఇవి కాకుండా ఉండేటువంటివి వేరే రిఫ్లెక్సెస్, ఏది యాసిడ్ ఫ్యూమ్స్ పైకి వచ్చిన వీటి వలన వచ్చాయి. ఇవి వాటిని సప్రెస్ చేయటానికి మనము తీసుకునే ఏదైనా ఒక వాటరు లేదా ఇంకొక సబ్స్టిట్యూట్ వలన సప్రెస్ అయిపోతాయి. మనకు అర్థమైపోయింది, సో నాకు వాటర్ రాగంగానే తగ్గిపోయింది, ఇది రెస్పిరేటరీ ఇన్ఫెక్షన్ కాదని చెప్పి పేషెంట్కే సహజంగా అర్థమవుతుంది. ఎక్కువ 90% కేసెస్లో ఇన్ఫెక్షన్తోనే వస్తాయి. కొంత అలర్జిక్ కూడా ఉంటాయి. సార్ ఇంకా కొంతమందికి మరీ ఇలా కాఫ్ దగ్గి కొంచెం బ్లడ్ కూడా కనిపించే ఛాన్సెస్ ఉంటాయి. బ్లడ్తో కూడా వస్తుంది స్ఫుటం. అది ఎటువంటి కండిషన్ అంటే? అది 2 ఉంటాయి రీజన్స్. దగ్గి గొంతులో ఉన్నటువంటి మ్యూకస్ మెంబ్రేన్ కొంచెం డ్యామేజ్ అయ్యి బ్లడ్ స్ట్రీక్స్గా వస్తుంది. బ్రష్ చేసేటప్పుడు కూడా స్ట్రీక్స్గా, అది గీతలు సారల్లాగా వస్తుంది. అది మామూలుగానే వస్తుంది, దానివల్ల పెద్దగా భయపడాల్సింది ఏమి ఉండదు. అలా కాకుండా స్ఫుటము వస్తూ దాంట్లో కూడా బ్లడ్ వస్తుంది. టీబీ ఉన్నప్పుడు అటువంటి పరిస్థితుల్లో వస్తుంది. సో అట్లాగా స్ఫుటం వస్తూ బ్లడ్ వచ్చి ఎక్కువ క్వాంటిటీలో కనుక వస్తుంటే అప్పుడు పల్మనాలజిస్ట్ని లేదా ఆయుర్వేద వైద్యం దగ్గరకు వస్తే కూడా వైద్యం చేస్తారు. అలా కాకుండా స్ట్రీక్స్ వస్తే గొంతు పైన ప్రెజర్ పెట్టకుండా చూసుకోవాలి. మనం అనుకున్నట్టుగా చాలామంది ఓవర్ ద కౌంటర్ డ్రగ్స్ తీసేసుకొని వాడుతూ ఉంటారు సార్. సో ఇట్లా వాడడం వల్ల అసలు ఎటువంటి రిస్క్లు ఉంటాయి సార్? రిపీటెడ్గా వాళ్ళు తీసేసుకుంటూనే ఉంటారు వితౌట్ ఎనీ డాక్టర్ కన్సల్టేషన్స్. ఇట్లా ఓటీసీ డ్రగ్స్ తీసుకొని వాటితోటి సొంతంగా వైద్యం చేసుకునే వాళ్ళకి ఒక ప్రాబ్లం ఉంటుంది, రెసిస్టెన్స్. ఏదైతే మెడిసిన్ వాడారో ఆ మెడిసిన్ అడ్డదిడ్డంగా ఎట్లా పడితే అట్లాగా వాడకూడని విధానంలో వాడడం వలన అవి మళ్ళీ పనిచేయవు. అవును, కొంతకాలం వరకు వాటికి రెసిస్టెన్స్ వస్తుంది. వైద్యం దగ్గరికి పోయిన తర్వాత అంతకంటే హయ్యర్ లెవెల్ ఉండేటువంటి మందులు రాయవలసి ఉంటుంది. అప్పుడేమవుతుంది,
ఆరోగ్యం పాడు చేసుకున్నట్లే. చిన్న చిన్న మందులు పనిచేయకుండా పెద్ద మందులు వాడాల్సిన పరిస్థితిలోనే ఉంటారు. అందువలన ఎప్పుడు కూడా ఓవర్ ద కౌంటర్ డైరెక్ట్గా మెడిసిన్ తీసుకొని వాడవద్దు. సొంతగా ప్రయత్నం చేయదలుచుకుంటే ఇప్పుడు నేను మీకు ఆల్రెడీ చెప్పున్నాను, ఇంట్లో హోమ్ రెమెడీస్ కిచెన్లో తీసుకొని వాడుకునేవి అవి వాడవచ్చు. వాటికేమో రెసిస్టెన్స్ ఉండదు, అవి మనం రోజు తినేవే. సార్, పల్మనాలజిస్ట్ దగ్గరికి వెళ్ళాల్సిన పరిస్థితి ఎప్పుడు వస్తుంది కాఫ్లో? ఎస్ఓబి ఉన్నప్పుడు ఖచ్చితంగా పోవాల్సి ఉంటుంది. అంటే శ్వాస తీసుకోవడంలో ఇబ్బందులు ఉన్నప్పుడు, దగ్గుతో పాటుగా. కేవలము దగ్గు వచ్చినప్పుడు ప్రత్యేకంగా పల్మనాలజిస్టు అవసరం లేదు, మామూలు వైద్యులు కూడా చూస్తారు. శాచురేషన్ అనేది ఒకటి చూడడం జరుగుతుంది. ఈ కరోనా అనేది బాగా వచ్చిపోయిన తర్వాత అందరికీ తెలుస్తుంది. వేలకి ఒకటి ప్రోబ్ పెట్టుకుంటాము, పల్స్ ఆక్సిమీటర్ అని, దాంట్లో నెంబర్ కనిపిస్తూ ఉంటుంది. అది నార్మల్ వాల్యూస్ వచ్చి 97, 98, 99, 100 అట్లాగా నార్మల్ వాల్యూస్ కింద చూస్తాం మనం. ఏదో 96, 95 వరకు కూడా పర్వాలేదు అన్నట్లుగా డాక్టర్ దగ్గరికి వెళ్ళాల్సిన అవసరం ఉంటుందేమో అని సస్పెక్ట్ చేస్తాం. 90 నుంచి 95 మధ్యలో వచ్చిందంటే ఖచ్చితంగా వెళ్ళిపోయి అడ్మిట్ అవ్వాలి అనే కండిషన్. ఈ లెవెల్స్ ఉండి కాఫ్ గనక వస్తుంటే ఇప్పుడు నేను చెప్పిన ప్రకారం ఏది తీవ్రము ఏది తీవ్రం కాదనేది చూసుకొని వెంటనే పల్మనాలజిస్ట్ దగ్గరికి వెళ్ళి అడ్మిషన్ గురించి వాటి గురించి ఆలోచించాల్సి ఉంటుంది. చిన్నగా దగ్గు వచ్చినప్పుడు అన్నిటికీ పరిగెత్తుకుంటూ పోవాల్సిన పని లేదు. నేచురల్ రెమెడీస్ చెప్పున్నాను, వాటిని ఫాలో అవ్వచ్చు. వాటిని దాటి ఉంటే సమీప వైద్యుని ఒకరిని సంప్రదించండి. తీవ్రంగా ఉంటే వెళ్ళండి. మొట్టమొదటి దశలో కూడా పల్మనాలజిస్ట్ దగ్గరికి వెళ్ళొచ్చు. ఓపీ కన్సల్టేషన్ తీసుకొని దానికి సరిపడిన మందులు కూడా వాడుకోవచ్చు, అందులో తప్పు లేదు. కానీ భయపడవలసిన అవసరం లేదు అనేది ఇక్కడ నా ఉద్దేశ్యము.